އުޖާލާ ޒަމާން. ގިނަ މަސައްކަތެއްކޮށް ކުށް ސާބިތު ކުރެވޭ މީހާ ސިޔާސީ ބާރުވެރިކަމެއް ކިރިޔާވެސް އޮތިއްޔާ ފަސޭހަ ގޮތެއްގަ ރައީސުލްޖުމްހޫރިއްޔާގަ މާފު ލިބޭތަން އަޅުގަނޑުމެންނަށް މިދަނީ ފެންނަމުން. މި ދައުރުގަ އެންމެ ފުރަތަމަ މިގޮތަށް ދޫކޮށްލެއްވީ ކުޑަކުއްޖެއްގެ ހުރުމަތް ކަނޑާފައިވާ މީހެއް. މިދިޔަ ހަފްތާގަ ދަންނަވަންތޯ ދޫކޮށްލެއްވީ މީހަކު މަރާފައިވާ މީހެއް. މި ދައުރުގަ ނިޒާމް ބެލެހެއްޓުން މިވަނީ ދަންނަވަންތޯ ދޯހަޅިވެގެން ގޮސް މިހާރު މިއޮތީ ކުށްކުރާ މީހުން އަތަށް ސަރުކާރު ދާ ހިސާބުގަ. ރައްޔިތުން ނިކުމެ އިންސާފު ހޯދާ އަމިއްލައަށް އަދުލު އިންސާފު ގާއިމް ކުރުމުގަ މިއަށްވުރެ ބޮޑަށް ގައުމެއް ފެއިލްވާނެ ގޮތެއް އަޅުގަނޑަކަށެއް ހަމަ ޔަގީން ބުނެދޭކަށް ތިބޭފުޅުންނަކަށް މިއަދު އަޅުގަނޑަކަށް ނޭނގެ. ރައްޔިތުން ރައްކާތެރިކަން ކަށަވަރު ކޮށްދޭން އެބަ ޖެހޭ. އަދަބު ތަންފީޒު ކުރެވެން ޖެހޭ ގޮތް ހަދަން އެބަ ޖެހޭ. ކުށުގެ ބާވަތުން އަދަބު ކަނޑައަޅާ އަފްހާމް ނުދެވޭ ކުށްތަކެއް އެބަ ކަނޑައަޅަން ޖެހޭ. ޖީލުތަކެއް އެކުގަ ހަލާކުވެގެން ދިޔައިރު، 30 ކިލޯއިން 40 ކިލޯއިން މަސްތުވާތަކެތި ގެންނަ މީހާއަށް މަރުގެ އަދަބު ނުދޭންވީ ސަބަބެއް ކޮބާތޯ؟ އޮންނާކަށް ނުވެސް ޖެހޭ އެނގޭތޯ؟ ނާޒިމް 2023.